އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ މަޢުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހުންނެވީ ތާ އަތޮޅު ވޭމަންޑޫގަ. ވޭމަންޑޫއަކީ މި ތާ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށްކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ވޭމަންޑޫއަށް ވަޑައިގަންނަވާފަ ވަނީ އިއްޔެ ހަވީރު ގާތްގަނޑަކަށް އިރުއޮއްސޭހާ އިރު، އެ ގަޑީގަ ވަޑައިގެން ރައްޔިތުންނާ މި ބައްދަލުކުރެއްވުމަށް ޚާއްޞަ ޖަލްސާއެއް ރޭގަ ވަނީ އެރަށުގަ ބާއްވާފަ. މި ޖަލްސާގަ ވެސް ވޭމަންޑޫގެ ތަރައްގީއާ ގުޅުންހުރި މުހިއްމު ކަންތައްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިޢުލާން ކުރައްވާފަކަން ފާހަގަކޮށްލަން. އަދި ހަމައެހެންމެ މި ރަށުގަ މީގެ މުހިއްމު މަޝްރޫޢުތަކެއް ވެސް އިޢުލާންކޮށްފަވާއިރު، އަޅުމެން މިހާ ހިސާބުން މިވަގުތު އެރަށުގަ ކުރިއަށް ގެންދާ ހަރަކާތްތައް ގެނެސްދިނުމަށްޓަކާ ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ވޭމަންޑޫގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ފުލުހުންގެ މި މަރުކަޒުތައް ޤާއިމްކުރުމާ ހިދުމަތްތައް އަތޮޅުތަކަށް ފުޅާކުރުމަށް މި ކުރިއަށް ގެންދާ މަސައްކަތާ ގުޅޭ ބައެއް މުހިއްމު މަޢުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލަނީ ސީޕީ ނަވީން. ކިހިނެއްތޯ މިހާތަނަށް ގެންދެވުނު މަސައްކަތްތަކާ ދޭތެރޭ ފާހަގަކުރައްވާ؟ އާދެ، އަޅުގަނޑުމެން މިހާރު މި ރަށްރަށަށް އަތޮޅުތަކަށް ބަލާލާއިރު ގާފު އަލިފު ވާވު، ދެން ފާފު އަތޮޅު އަދި ކާފު އަތޮޅު، އެ ގްރޭޓަ މާލެ އޭރިއާ ނުލާ، ހުރިހާ މި ދެންނެވި ހަތަރު އަތޮޅުގަ މިހާރު ވަނީ ފުލުހުން ގާއިމް ކުރެވިފަ. އެހެންވީމަ، ދެން އަޅުގަނޑުމެން މީގެ ތަފްސީލް އަޅުގަނޑުމެން ހަމަ މި ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ދެމުން ގެންދާނަން ހުޅުވިފަ ހުރި ސްޓޭޝަންތަކާ އަދި ޕޯސްޓްތަކާ އަދި ފުލުހުންގެ ހިދުމަތް ފެށިފަވާ ތަންތަނުގެ މައުލޫމާތު އިނގޭތޯ. ކިހިނެއްތޯ މި ހިދުމަތްތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ދިނުމަށްޓަކާ މިހާރު މި ގާއިމްކުރެވޭ ޕޮލިސް ސްޓޭޝަންތަކާ އެކީގަ ކިހާވަރަކަށް މަގުފަހިވެގެން ދާނެތޯ؟ ދެން މުޅި ހުރިހާ ރަށެއް ގާއިމްކުރުމަކީ ސަރުކާރުގެ އަމާޒު ހަމަ ކޮބާތޯ އެކަން؟ އަޅުގަނޑުމެން މި ފުލުހުން ގާއިމްކުރުމާ އެއްކޮށް، އަޅުގަނޑުމެން ހިދުމަތް ފެއްޓުމާ އެއްކޮށް، އަޅުގަނޑުމެން ބަލާނީ އަވަށްޓެރި ފުލުހުންގެ ނަޒަރަކުން އަދި މި އަވަށްޓެރި ފުލުހުންގެ މަސައްކަތާ އެއްކޮށް މި ފުޅާވެގެން ދިޔުން. އަދި ތަހުގީގު ކުރުމާ އެ ހުރިހާ ކަމެއް ވެސް ދާނީ ހަމަ އެގޮތަށް. ޝުކުރިއްޔާ ސީޕީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ ތާ ވޭމަންޑޫގެ ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތުގެ އަމަލީ މަސައްކަތް މި ފެށުމަށް ހަމަޖެހިފާ ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. އަޅުމެން ދެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނީ މި ރަސްމިއްޔާތު ވަގުތުން ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް ރަނގަޅު ފެންވަރެއްގަ ފުލުހުންގެ ހިދުމަތް ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ދެވިގެން ދިޔުމުގެ މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ތާ ވޭމަންޑޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ކަމިޝަނަރ އޮފް ޕޮލިސް، ވޭމަންޑޫ ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަގުތު ތާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން، އެ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ވޭމަންޑޫގަ ގާއިމްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގެންފަވާއިރު، ކުރިއަށްވެސް މި ރަށުގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ގާއިމްކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ނުވަތަ މި ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ފެށޭ ހިސާބުން ފެށިގެން ޝާޒިޔާ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ވަގުތުން މި ހަރަކާތްވެސް އަޅުމެންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅަށް ބަލާލާއިރު، ވޭމަންޑޫގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރޭ އެމަނިކުފާނު ވަނީ ވޭމަންޑޫގެ ތަރައްގީއަށްޓަކާ މުހިއްމު މަޝްރޫއުތަކެއް އިއުލާން ކުރައްވާފަ. މިގޮތުން މި ތާ އަތޮޅަށް މިހާރު ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ ވޭމަންޑޫއަށް ވަޑައިގެން ރޭ އެމަނިކުފާނު ވަނީ އެ އަތޮޅުގަ ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް ނުވަތަ އާރުޓީއެލްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވާފަ. އާރުޓީއެލްގެ ޚިދުމަތާއެއްކޮށް މި ތާ އަތޮޅުގަ މި ފެށިގެން ދިއުމާއެއްކޮށް އެ އަތޮޅަށް އިތުރު ކުރިއެރުންތަކެއް އެކި އެކި ދާއިރާތަކުން ޚާއްޞަކޮށް ރައްޔިތުންގެ މި ކުރިއެރުމަށްޓަކާ ހަމަ މި މުހިއްމު ފިޔަވަޅެއްގެ ގޮތުގަ އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ވެސް ހަމަ މި ރޭ ވޭމަންޑޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގެން މި ރަސްމިއްޔާތުގަ އެ ރަށުގެ ބިން ހިއްކުމާ ބަނދަރު އިތުރަށް ތަރައްގީކުރުމުގެ މަޝްރޫއުގެ އެއްބަސްވުން ވެސް ވަނީ ކުރިއަށް ގެންގޮސް މި އެއްބަސްވުމުގަ ސޮއިކޮށް، މި އެއްބަސްވުން ހަވާލުކޮށްފަ ވަނީ މި އެމްޓީސީސީއާކަން ފާހަގަކޮށްލަން ޖެހޭ. މިހާ ހިސާބުން އަނެއްކާވެސް އަޅުމެން ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތާ ވޭމަންޑޫ މި ގެނެސްދެމުން ގެންދަނީ މިރަށުގަ މުހިއްމު ދެ މަޝްރޫއެއްގެ މަސައްކަތް އިފްތާހު ކުރުން. އެގޮތުން ދެން ކުރިއަށް އޮންނާނީ މިރަށުގަ ކުނި މެނޭޖް ކުރާ ސަރަހައްދު ތަރައްގީ ކުރުމަށްޓަކާ ނުވަތަ މި ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރަށުގަ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ހަމަ ވެމްކޯއާ ހަވާލުކުރުން ނުވަތަ ވެމްކޯއާ ހަވާލުކޮށްގެން މި ކުނި މެނޭޖް ކުރާ ސެންޓަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ނިންމަވާފަ މިވަނީ. މި ސެންޓަރު ވެގެންދާނީ މިރަށަށް މިދިމާވެފައިވާ ކުނީގެ މައްސަލަ ހާއްސަ ގޮތެއްގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުނި މެނޭޖްކޮށް އަދި ހަމަ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ ތަރައްގީ ކުރެވިގެންދާ ސެންޓަރެއްގެ ގޮތުގަ. މި ސެންޓަރު ތަރައްގީވެގެން ދާއިރުގަ ކުނި ވަކިކުރުމާ އަދި ހަމަ މީގެ އިތުރަށް ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލުމަށްޓަކާ ތަފާތު ވަސީލަތްތައް ޤާއިމް ކުރެވިގެން ދާނެ. މިހާރުވެސް ވެމްކޯއިން އަންނަނީ ވަރަށް ގިނަ ރަށްރަށު ޚާއްޞަކޮށް ސިޓީތަކާ އަދި ހަމަ އާބާދީ ބޮޑެތި ރަށްތަކުގަ ކުނި އުކާލުމާ އަދި ކުނި މެނޭޖް ކުރުމުގެ ޚިދްމަތްތައް ދެމުން. މި ރަށުގަވެސް ކުރިމަގުގަ މި ސެންޓަރު ތަރައްގީ ކުރެވިގެން ދާއިރުގަ ކުނި މެނޭޖް ކުރުމާ، ކުނި އަދި ހަމަ ގޭގެއިން ނަގާ އުކާލުމާ މި މަސައްކަތްތަކުގަ ކައުންސިލާ އެކީގަ ވެމްކޯއިން މަސައްކަތް ކުރަމުން ދާނެކަން ފާހަގަކޮށްލަން. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ވޭމަންޑޫގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތު. ވަގުތުން ކުރިއަށް ދެން އޮންނާނީ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މި ބިންގާ އެޅުމަށް ބާއްވާ ރަސްމިއްޔާތު. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގެ ތަރައްގީއަށް ހަމަ ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ނިންމަވާފާކަން ރައީސުލްޖުމްހޫރިއްޔާ ރޭގެ މިރަށުގެ ރައްޔިތުންނާއެކީ ބޭއްވެވި ބައްދަލުކުރެއްވުމުގަވެސް ހާމަކުރައްވާފަވޭ. އެގޮތުން ހަމަ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ، މި ސަރަހައްދުގެ ޓޫރިޒަމް ތަރައްގީ ކުރުމަށްޓަކާ އެމަނިކުފާނު ގެންގުޅުއްވާ ތަސައްވުރު، ހާއްސަކޮށް ވޭމަންޑޫއާ އަދި ހަމަ ކިނބިދޫގެ ކޯޒްވޭގެ މި މަޝްރޫއުގެ މަސައްކަތް ފެށުމަށްޓަކާ އޭގެ ބިޑިން މަސައްކަތްތައް ނުވަތަ މި ބީލަމުގެ މަސައްކަތްތައް ފަށާފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފައި. މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ މި ދެ ރަށުގެ ދެމެދުގަ މި އޮންނަ އެލާ ކިޔާ ފަޅުރަށް ޓޫރިޒަމަށް ދޫކުރާ ގޮތަށް ނުވަތަ އިންޓަގްރޭޓެޑް ޓޫރިޒަމް މަޝްރޫއަކާ އެކު އެކީގަކަން ފާހަގަކުރައްވާފައި. އެގޮތުން މި މަޝްރޫއު ހިންގުމަށްޓަކާ ނަގާ ކުންފުނިން ކޯޒްވޭގެ މަސައްކަތާ އެކު އެކީގަ ކުރިއަށް ގެންދާ ގޮތަށް އެ ޕްރޮޖެކްޓް ފަރުމާ ކުރެވިފަ ވާކަން ފާހަގަކޮށްލަން. އަދި ހަމަ މީގަ އިތުރަށް ރާއްޖޭގެ ފަތުރުވެރިކަން ނެތް އަތޮޅުތަކުގަ ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރު މި ދޭންޖެހޭ ވަރަށް ގިނަ ލުއިތައް އިންވެސްޓަރުންނަށް ނުވަތަ ޑިވެލޮޕަރުންނަށް ދިނުން ވެސް ހަމަ މީގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. އެގޮތުން މި ތާ އަތޮޅަށް ބަލާލާއިރުގަ ތާ އަތޮޅު ވެގެންދާނީ މިގޮތަށް އެންމެ ބޮޑު ލުޔެއް ޑިވެލޮޕަރުންނަށް ދޭ އަތޮޅުގެ ގޮތުގަކަން ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފައި. އެގޮތުން މިހާރަށް ބަލަންޏާމުން ގާތްގަނޑަކަށް ނުވަ ރަށެއް ފަޅު ހިމެނޭހެން ނުވަ ރަށެއް ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ އެބަ ދޫކުރެވިގެންދޭ. އެގޮތުން މި ކުލިތަކަށް ބަލާލާއިރުގަވެސް މިހާރު އާއްމު އުސޫލެއްގެ ގޮތުން ރޭޓުން ބަލާނަމަ، 250,000 ރުފިޔާ ހެކްޓަރަކަށް ދޫކުރާ ގޮތަށް ކުލިތައް އޮތް ނަމަވެސް، މި އަތޮޅުގަ މި އަތޮޅަށް ފަތުރުވެރިކަން ގެނައުމަށް ނުވަތަ ޑިވެލޮޕަރުންގެ ޝައުގުވެރިކަން މި ސަރަހައްދަށް އިތުރު ކުރުމަށްޓަކާ އަދި މަޝްރޫއުތައް އަވަހަށް ފެށުމަށްޓަކާ އެކަމަށް ބާރުއެޅުމުގެ ގޮތުން މި ސަރަހައްދުގެ ބިމު ކުލި 750,000އަށް، މާފުކުރައްވާ، 75,000 ޑޮލަރަށް ހަމަ ދަށްކުރެވިފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. މި ހަމަ ވަރަށް ބޮޑު ލުޔެއް ނުވަތަ ވަރަށް ބޮޑު މި ޑިސްކައުންޓެއްގެ ގޮތުގަ ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފައި. އަދި ހަމަ މީގަ އިތުރަށް ވެސް މިނޫން ވަރަށް ގިނަ ހަމަ ލުއިތައް ފީތަކާ ކުލިތަކާ އަދި ހަމަ ޓެކުހުގެ ގޮތުން ވަރަށް ގިނަ ލުއިތަކެއް ދިނުމަށް ނިންމާފަވާކަން ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި. ރަށުގެ ތަރައްގީއަށް ކުރިއަށްދާ މަސައްކަތްތަކުގެ ތެރޭގަ ހަމަ މި ރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫއު ވެސް މިވަނީ ހަމަ ހަވާލުކުރެވިގެން ގޮސް، އެގޮތުން ރަށަށް އިތުރު 25 ހެކްޓަރުގެ ބިން އިތުރު ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ރޭގެ ވާހަކަފުޅުގަ ފާހަގަ ކުރައްވާފައި. މީގެ އިތުރަށް ވެސް އެކި ރޮނގުރޮނގުން ތަރައްގީގެ ގިނަ މަސައްކަތްތަކެއް މި ރަށަށް ވެސް އަދި ހަމަ މި އަތޮޅަށް ވެސް އެބަ އަންނާނެކަން ފާހަގަކޮށްލަން. މީގެ ތެރޭގަ ހަމަ އިއްޔެ މި ރަށުގަ މިވަނީ މި އަތޮޅުގެ އާރްޓީއެލްގެ ޚިދްމަތް އިފްތިތާޙު ކުރެވި، އެ ޚިދްމަތް ވެސް ފެށިގެން ގޮއްސަ. އެގޮތުން ހަމަ ދެ ފެރީއެއް ގެނެސް، ތިން ރޫޓަކަށް މި ދަތުރުތައް މިވަނީ ހަމަ ފެށުމަށް ނިންމާފަ. އެގޮތުން ހޮނިހިރު ދުވަހު އަޖުމަ ބެލުމުގެ ދަތުރުތައް ނުވަތަ ހަމަ މި ދަތުރުތައް ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ރަސްމީކޮށް ފީ ނަގައިގެން ޝެޑިއުލްއާ އެއްގޮތަށް އަންނަ މަހުގެ 4 ވަނަ ދުވަހުން ފަށައިގެން ދަތުރުތައް ފެށިގެން ދާނެ. ސަރުކާރުގެ އަމާޒު ކުރިން އޮތީ މިއަހަރުގެ ނިޔަލަށް ހަމަ އާރްޓީއެލްގެ ޚިދުމަތް މުޅި އަތޮޅުގަ، މުޅި ރާއްޖޭގަ ފެށިގެން ދިޔުމަށް. އެހެން ނަމަވެސް ހަމަ މި ކުރިއަށް އޮތްތަނުގަ ސަރުކާރުން މިހާރު މި ނިންމާފަނީ، ސަރުކާރު މިހާރު އަމާޒު ކަނޑައަޅާފަ މި ވަނީ އަންނަ އަހަރުގެ ފުރަތަމަ 3 މަސް ނިމިގެން ދާއިރުގަ މި ޕްރޮޖެކްޓްގެ މަސައްކަތް މުޅި ރާއްޖެއަށް ފުޅާކޮށް ފުރިހަމަ ކުރުމަށް. އާރްޓީއެލްގެ މި ޚިދްމަތް ވެގެން މި ދަނީ ހަމަ ދަތުރުފަތުރުގެ ނިޒާމަކުން ރާއްޖެ ގުޅާލުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ އެންމެ މުހިއްމު އެއް މަޝްރޫއަށް. ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު އަމާޒެއް އޮތް މަޝްރޫއަކަށް މި މަޝްރޫއު ވެގެން އެބަދޭ. އަދި ހަމަ މި ދަތުރުތަކުގެ ރޫޓުތައް ކަނޑައެޅުމުގަ ވެސް އާއްމުކޮށް ރައްޔިތުން ޚިދްމަތް މި ހޯދަން ދާ ރަށްރަށް ގުޅާލުމާ، އޭގެ ތެރޭގަ ހަމަ އެއާޕޯޓާ، އަތޮޅުވެރިކަން ކުރާ ރަށްތަކާ، އާއްމު ޚިދްމަތްތަކަށް ރައްޔިތުން ދަތުރުކޮށް އުޅޭ ރަށްތަކަށް ބަލައިގެން މި ހަމަ ރޫޓްތައް ވެސް ކަނޑައެޅި މި ދަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ގެންދަވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. އަޅުމެން މި ގެނެސްދެމުން ދަނީ ތާ ވޭމަންޑޫގެ ކުންޏާ ހަމަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މި ބޭނުންވާ ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ، އެ ކަމުގެ އެ މަސައްކަތް ފެށުމަށްޓަކާ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މިރަށުގަ ދެ މަޝްރޫއެއްގެ ފެށުން އިފްތިތާޙް މި ކުރައްވަނީ. އެގޮތުން އަޅުމެން އެންމެ ފުރަތަމަ މި ގެނެސްދިނީ މިރަށުގެ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތު. އަދި މިވަގުތު މި ކުރިއަށްދާ ކުނި މެނޭޖް ކުރާ ސެންޓަރު ތަރައްގީ ކުރުމުގެ މި މަޝްރޫއު ވެސް އިފްތިތާޙް ކޮށްދެއްވާނީ. އިފްތިތާޙް ކޮށްދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން މި ދަތުރުފުޅުގަ ރައީސް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވަނީ މިއަތޮޅު އޮމަދޫއަށް. އަދި ހަމަ އޭގެ އިތުރަށް އިތުރު ތިން ރަށަކަށް މިއަދު ރައީސް އެބަ ވަޑައިގަންނަވާ. ޖުމްލަ ހަތަރު ރަށަކަށް މިއަދު އެމަނިކުފާނު އެބަ ވަޑައިގަންނަވާ. ރައީސްގެ ދަތުރުފުޅު ނިންމަވާލައްވާނީ މާދަމާ. މާދަމާވެސް ތާ އަތޮޅުގެ ތިން ރަށަކަށް ރައީސް އެބަ ވަޑައިގަންނަވާ. ޖުމްލަކޮށް ބަލާލާއިރުގަ ރައީސްގެ މި ދަތުރުފުޅުގަ 31 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާ. އެގޮތުން މިހާރު ތިން އަތޮޅެއް ނިމި، މި ދަތުރުގެ އެންމެ ފަހު އަތޮޅުގެ ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ދަތުރު ކުރައްވަނީ. އެހެންކަމުން މި ތާ އަތޮޅަށް މި ކުރެއްވި ދަތުރުފުޅުވެސް ހަމަ މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުން މާދަމާ ރެޔާ ހަމަޔަށް ފުރިހަމަ ކުރެވިގެން ދާނެ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމާ، ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވުމާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރެއްވުން އެބަ ކުރިއަށް ގެންދޭ. މި ރަށުގަވެސް ހަމަ ރޭ ވަނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. އަދި މިހާރު މި ކުރިއަށް ގެންދަނީ ރަށުގެ މުހިއްމު ދެ މަޝްރޫއެއްގެ ފެށުން ފާހަގަ ކުރުން. އެގޮތުން މި ރަށުގަ ވޭމަންޑޫގަ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރުމާ އެކަމުގެ މި ބޭނުންވާ އިމާރާތް ތަރައްގީ ކުރުމަށް އެކަމުގެ ބިންގާ އެޅުމުގެ މަސައްކަތް ސަރުކާރުން ހަވާލު ކުރައްވާފަ މިވަނީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން، ވެމްކޯއާ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ ވޭމަންޑޫ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރުމުގެ މަސައްކަތް ވެމްކޯއިން ފެށުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު، ބިންގާ އެޅުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާނު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ ތާ ވޭމަންޑޫ ކުންޏާއި ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ ތާ ވޭމަންޑޫ ކުންޏާއި ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒުގެ އަމަލީ މަސައްކަތް ފަށައިގަތުން. މަސައްކަތް ފައްޓަވައިދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އަލްފާޟިލް މޫސާ ޒަމީރު، ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ، ދާއިރާގެ މަޖްލިސް މެމްބަރ އަދި ކައުންސިލްގެ ރައީސް ބައިވެރިވަޑައިގެންދެއްވުމަށް އެދި ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެމުން ދަނީ ތާ ވޭމަންޑޫގަ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރާ މަރުކަޒުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ މި ރަސްމިއްޔާތަކީ މިރަށުގެ މި ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. ކުރިމަގުގަ މިރަށުގަ ކުނި މެނޭޖް ކުރާނެ ރަނގަޅު ވަސީލަތްތަކެއް ޤާއިމްވެ އަދި އެކަމަށް އެކަށީގެންވާ އިމާރާތެއް މީގެ ތެރެއިން ހަމަ ތަރައްގީ ކުރެވިގެން ދާނެކަން ފާހަގަކޮށްލަން. މީ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަދި ރައްކާތެރި ގޮތުގަ ރަށުގަ ކުނި މެނޭޖް ކުރުމަށް ހަމަ އަޅާ ސެންޓަރެއް. ޝުކުރިއްޔާ އެންމެހާ އިއްޒަތްތެރިން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންދެއްވުމަށް ވަޑައިގެން އެންމެހާ އިއްޒަތްތެރިންނަށާ ހާޒިރިންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި އެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދިޔައީ ވޭމަންޑޫގަ ކުންޏާ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމަށް މި ބޭނުންވާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިއާއެކީގަ މި ރަށުގަ ހަމަ ޒަމާނީ ގޮތެއްގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުނި މެނޭޖް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަދި ރައީސް ދެން ވަޑައިގަތުމަށް މި ހަމަޖެހިފަނީ އޮމަދޫއަށް. އަޅުމެން އެ ރަށުގަވެސް ރައީސަށް މަރުޙަބާ ދެންނެވުމާ އަދި ހަމަ ރަށުގަ ބާއްވާ ރައްޔިތުންގެ ބައްދަލުވުމެއް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ޝާޒިޔާ މެދުވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރު ޚާއްޞަ ގޮތެއްގަ ހަތަރު އަތޮޅަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ފެއްޓެވި މި ދަތުރުފުޅުގެ މައުލޫމާތުތައް ގެނެސްދެމުން މިދަނީ. ދެން މިހާތަނަށް އައިއިރު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ ތާ އަތޮޅުގެ އިތުރަށް ހަމަ އޭގެ ކުރިން ވެސް ވަރަށް ގިނަ ރަށްރަށަށް ދަތުރުފުޅު ކުރައްވާ. ހަމަގައިމުވެސް މިފަހަރުގެ މި ދަތުރުފުޅަކީ 30އަށްވުރެ ގިނަ ރަށަށް އެމަނިކުފާނު ޒިޔާރަތް ކުރެއްވުމަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ކުރިއަށް މިއޮތީ ތާ އަތޮޅު އޮމަދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުން. އޮމަދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށް ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ އަދި އޮމަދޫގެ ހަރަކާތްތައް ވެސް އަޅުމެން ކުރިއަށް ހުރި ގަޑިތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް މި ވަގުތަށް އަޅުމެން ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.